หมานบ่ป้า หมานบ่ ได้ตัวเดียวนี่ล่ะ ได้ตัวเดียวติ ขายแถวบ่ได้จ้างมื้อเนาะ มื้อนั้นจ้าง 30 บาทได้ปลาได้มื้อน่ะ เขาเจ้าได้ปลา มื้อนี้น้ำลึกๆ ได้มื้อนี้ซื้อ น้ำบ่ได้ตื้นเด้อ วังสระแก้วมื้อนี้ซื้อน้ำลึกได้ น้ำลึกได้นายมื้อนี้ น้ำบ่ได้ตื้นคืออันวังอันม่วงได้มื้อนี้ นี่คือภาพเหตุการณ์เขาเจ้ามาผ่าปูผ่าปลาบริเวณวังสะพาน วังสระแก้ว บ้านโคกสะอาด ตำบลนาตาลเนี่ย ผู้ใหญ่เพิ่นประกาศแต่เช้าในมื้อนี้ ผู้ข้าปานคำพาชมก็ได้เอาภาพงานผ่าปลา บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย มาให้เบิ่งมาชมเลย โอ้ ได้หลายเลยเนาะ เอาโยกลงหนู คืออยู่บ่ป้า เอาตัวรอดไป รอดมือไป ตะเว็นกำลังขึ้นนะ อยู่บริเวณบ้านโคกสะอาด ตำบลนาตาลมื้อนี้ ผ่าปูผ่าปลาแต่เช้าได้มื้อนี้ ผ่าแต่เช้าได้ อยู่วังสระแก้ว วังสะพาน ปลาบ่อนใหญ่บ่ ปลาบ่อนใหญ่บ่ เบิด เบิด มันลงเบิด ลงหม่องใดก็ได้ ผ่าปลาบ้านโคกสะอาดนี่ก็รู้สึกว่าคนก็เริ่มมาหลายเด้ เริ่มหลั่งมาหลายแล้ว มาแล้วนะ คือตะเว็นก็กำลังขึ้นว่างั้น อยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย เจ้าผ่าปลาแต่เช้าแล้วมื้อนี้